षोडशोपचारपूजां च करिष्ये ॐ विघ्नेश्वरानुग्रदासिद्ध्यर्थं स्नानं समर्पयामि क्षम्योरारुणीमहे घातुं यज्ञाय घातुं यज्ञवदहे दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओद्भञ्जगादवेशजम् शिण्णोस्तिपदे शिंशदुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रवात् स भोविन् विश्वतो कृत्वा अत्यधिष्ठ अधोच्याय गुच्छपुरुषः पादो अस्या विश्वा भूताने त्रिपादस्यामृतम् ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः पुनः स्तो प्रक्षाल्य आचम्य स्वाहा केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः पुनः स्तो प्रक्षाल्य आचम्या हस्तो वृक्षाल्याचम्या केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः पुनः हस्तो वृक्षाल्या हस्तो वृक्षाल्याचम्यः केशवाय स्वाहा नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः पुनः हस्तो वृक्षाल्याय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ ॐ भ్రూహం వహ ఓం స్వహ ఓం మహః ఓం జనః ఓం తమః ఓం సత్యం సత్యోదరే ఏంజం వర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ మాపో జ్యోతిరసో మృత్యు బ్రహ్మ భూర్భువస్వరం అస్య శ్రీ భగవత్ శ్రీ అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య దేవస్యః శ్రీ వెంకటేశ్వర స్వామినః అనుగ్రహదాసిద్ధ్యర్థం ఏవం శ్రీ విఘ్నేశ్వర పరమేశ్వేతవరహల్పే వైవస్వత మన్మంతరే కలియుగే ప్రథమమాసే జంభోద్వీపే భరతవర్షే భరతఖండే మేరోహ దక్షిణదిభాగే శ్రీరంగస్యోత్తరదేశే స్వస్తి శ్రీ వికారినామ సంవత్సరే ఉత్తరాయణే ఫలక్షత్రే శివయోగే శుభకరణ ఏవం గుణ విశేషేణ వశిష్టాయాం అస్యాం శుదిదో పరమేశ్వర సిద్ధ్యర్థం యజమానస్యః గోత్రోద్భవాశ్వామిత్ర గోత్రోద్భవస్య జిమునామదేశ్యః సహాకుటుంబానాం యజమానస్యః జన్నావల గోత్రోద్భవస్య జనకుల గోత్రోద్భవస్య కళ్యాణనామదేశ్య సహాకుటుంబానాం చెరుకుమల్ల గోత్రోద్భవ ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సకల కార్య సిద్ధ్యర్థం నూతన యోగ్యత సిద్ధ్యర్థం మనోవాంఛిత ఆధ్యాత్మిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థ శ్రీ వెంకటేశ్వర స్వామినః ఏవం మహా లక్ష్మి ధనపతి దేవత పూజాం చ అహం కారయిషే నమస్కారం చేసుకోండి వాం శన్నా మిత్ర సిద్ధ్యర్థం మనోవాంఛిత యోగ్యతా సిద్ధ్యర్థం దేవి నేమి నామధేయః ఇష్టగామ్యాత సిద్ధ్యర్థం మనోవాంఛ సిద్ధ్యర్థం సకల కార్య సిద్ధ్యర్థం ఆర్టీఆర్ ఫిలిం నామధేయః దేవి నేనే మనోవాంఛిత యోగ్యత అనుగ్రహదా సిద్ధ్యర్థం ఇవం బ్రాహ్మణో విద్యాత్ అస్య దేవాసదన్వసే హేచ్చదే లక్ష్మీ హేచ్చవద్యో విద్యాబలం దైవలం తదైవ లక్ష్మీపదే ప్రీం స్మరామే యత్ర యోగేశ్వరవార్ధో దనుద్దనః ఆపలాపహస్తారం దాదారం సర్వదంపదాం లోకాభిరామం ఓం భవస్వః దక్షిణవరేణ్యం వర్ధో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ మాపో జ్యోతిరసో మృత్యు బ్రహ్మ భూర్భువస్వరో శ్రీరామ్ యోగ్యదానుగ్రహదాసిద్ధ్యర్థం బ్రహ్మాదీనాం గురుపూర్వకం ఇందిరాగృహమేదినం పాంచరాత్రవక్తగారం ముందే నారాయణం హరిం విశ్వక్షేణం తథాదారుక్షం భారద్వాజ కపింగళం ఓం అయం ముహూర్తస్తు ముహూర్తస్తు సమస్త పరిహారాయ సర్వంగల విగ్రహాయ శ్రీమతే రామానుజాయ నమః ఒకటే
ಗಣೇಶ್ವರಸ್ವಾಮಿನಃ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಿ ಪೂಜಾಂ ಚ ಕರಿಷ್ಯೇ ಪರಮೇಶ್ವರಾನುಗ್ರಹದಾಸಿತ್ಯರ್ಥಂ. ಈಶ್ವರಾಯ ನಮಃ ವಾಂ ಶಂಭವೇ ನಮಃ ವಾಂ ವಿನಾಯಕಿನೇ ನಮಃ ವಾಂ ಶಶಿಶೇಖರಾಯ ನಮಃ ವಾಂ ವಾಮದೇವಾಯ ನಮಃ ವಾಂ ವಿರೂಪಾಕ್ಷಾಯ ನಮಃ ವಾಂ ಕಪವರ್ಧಿನೇ ನಮಃ ವಾಂ ನೀಲಲೋಹಿತಾಯ ನಮಃ ವಾಂ ಶೂಲವಾರಿಣ್ಯೇ ನಮಃ ವಾಂ ವಿಶಿಷ್ಟಾಯ ನಮಃ ವಾಂ ಅಂಬಿಕಾನಾಥಾಯ ನಮಃ ವಾಂ ಭಕ್ತವತ್ಸಲಾಯ ನಮಃ ವಾಂ ಭವಾಯ ನಮಃ ವಾಂ ಶರ್ವಾಯ ನಮಃ ವಾಂ ಉಗ್ರಾಯ ನಮಃ ವಾಂ ಕಪಾಲಿನೇ ನಮಃ ವಾಂ ತಾಮರಯ ನಮಃ ವಾಂ ಅಂಧಕಾಸುರಸುಧನಾಯ ನಮಃ ವಾಂ ಗಂಗಾಧರಾಯ ನಮಃ ವಾಂ ಅನಾಡಾಕ್ಷಾಯ ನಮಃ ವಾಂ ಮೃಗವಾರಿಯೇ ನಮಃ ವಾಂ ಪಶುಪದಯೇ ನಮಃ ವಾಂ ಭೀಮಾಯ ನಮಃ ವಾಂ ಪರಶುಹಸ್ತಾಯ ನಮಃ ವಾಂ ಗಗಾಯ ನಮಃ ವಾಂ ಅವ್ಯಕ್ತಾಯ ನಮಃ ವಾಂ ಸಹಸ್ರಾಕ್ಷಾಯ ನಮಃ ವಾಂ ಸ್ಥಾನವೇ ನಮಃ ವಾಂ ಅನೇಕಾತ್ಮನೇ ನಮಃ ವಾಂ ತ್ರಯಮೂರ್ತಯೇ ನಮಃ ವಾಂ ಮಣೀಶ್ವರಾಯ ನಮಃ ವಾಂ ದೇವಾಯ ಜನಸಾಕ್ಷಾಂಗ ಸಾಕ್ಷಾತ್ ಶ್ರೀವಕ್ಷವಕ್ಸಸೇ ಕ್ಷೇಮಂಗುರಾಯ ಸರ್ವೇಷಾಂ ಶ್ರೀರಂಗೇಶಾಯ ಮಂಗಲಂ ಸೋಶಿಷ್ಟ ಮಾಲಿಕಾ ಬಂಧಗಂಧರ್ವ ವೈಷ್ಣವೇ ವಿಷ್ಣುಜನೋಚ್ಚಾಯ ಗೋದಾಯ ಮಂಗಲಾಶಾಸ್ತ್ರಮದೇ ಮದಾಚಾರ್ಯ ಪ್ರೋಗಮೇ ಸರ್ವೇಚ್ಛಪೂರ್ವೈರಾಚಾರ್ಯೇ ಸತ್ಪುಧಾಯಾಸ್ತು ಮಂಗಲಂ ಸರ್ವಮಂಗಲಮಾಂಗಲ್ಯೇ ಶಿವೇ ಸರ್ವಾರ್ಥಸಾಧಕೇ ಶಿರಂಜೇ ತ್ರಿಯಂಬಕೇ ಗೌರೀ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ಉಗ್ರಂ ವೀರಂ ಮಹಾವಿಷ್ಣುಂ ಜ್ವಲಂತಂ ಸರ್ವದೋಮುಖಂ ನೃಸಿಂಹಂ ಭೀಷಣಂ ಭದ್ರಮೂರ್ತಿಮೂರ್ತಿಂ ನಮಾಮ್ಯಹಂ ಮನೋವಾಂಚಸಿದ್ಧಯತಃ ಪರಮೇಶ್ವರಾರ್ಪಣಮಸ್ತು. ಕೆಆರ್ಟಿ ಫಿಲ್ಮ್ಸ್ ನಾಮಧೇಯಸ್ಯ ಪ್ರೊಡಕ್ಷನ್ ನಂಬರ್ 1 ದೇವಿನೇನಿ ದೇವಿನೇನಿ ಚಲನಚಿತ್ರ ವಿಜಯೋತ್ಸವಾರ್ಥಂ ಇದಂ ಪುಷ್ಪ ಸಮರ್ಪಣಂ ಪೂಜಾ ಸಮರ್ಪಣಂ ಆತ್ಮ ಸಮರ್ಪಣಂ ಆತ್ಮ ನಿವೇದನ ಪ್ರಕ್ರಿಯೆ ಸಮರ್ಪಣಂ ಸಮರ್ಪಯಾಮಿ. ಪರಮೇಶ್ವರ ದೇವತಾ ಸಂಪೂರ್ಣ ಕೃಪಾ ಕಟಾಕ್ಷ ಸಿದ್ಧಿರಸ್ತು. ಚಲನಚಿತ್ರ ಆರಂಭ ವಿಜಯೋಸ್ತು. ತಾಸ್ತು ಅಧಿದೇವತಾ ಪ್ರಚಾರಿ ದೇವತಾ ಸಹಿತ ಕುಲದೇವಿಕಾ ಸಂಪೂರ್ಣ ಓಂ ಅಶ್ವದಾಯ ಜಗೋದಾಯಿ ಧನದಾಯಿ ಮಹಾಧನೇ ಧನಂ ಮೇಘಯಾಂ ದೇವೀಂ ಸರ್ವಕಾಮ್ಯಾದ ಸಿದ್ಧಯೇದ. ಓಂ ಉಷಶೈಲಾಧಿಪದಯೇ ಏವ ದೈವದನ್ನಾಹ ಉಷಭಾದೀಶ್ವರ ಏವ ದೈವದನ್ನಾಹ ಪನಿಶೈಲಾಧಿಪದಯೇ ಏವ ದೈವದನ್ನಾಹ ಭಗವಾನ್ ವೆಂಕಟ ಏವ ದೈವದನ್ನಾಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸ. మిత్రుడిగారా ఒప్పుకుంటా, ఆప్తుడిగారా ఆదరిస్తా. శత్రువుగా వస్తే తట్టుకోలేవు, 100 కోట్లు ఖర్చు పెట్టినా బ్రతికి బయటపడలేవు. పోతావు కాల గర్భంలో కనుమరుగైపోతావు సింహం, బెజ్జవాడ సింహం. సూపర్ ಕಲ ತಯಾರು ಚೇಸ್ಕೊಂಡ ತರ್ವಾತ
ఎందుకు ఇట్లా దీని మీద చేసి కాంట్రవర్షియల్ చేస్తారు మీరు? ఇంకా చాలామంది కూడా అట్లా చేస్తున్నారు. అది కాదు నాగేశ్వరరావు, ఎందుకు మీకు వేరే కథలు దొరకవా మీకు అని చెప్పేసి అన్నారు నెహ్రూ గారు. అంటే నేను చెప్పాను కథలు దొరుకుతాయి బాబాయ్, కానీ ఒక విషయం ఏంటంటే నేను ఒక మంచి ఇప్పుడు మీరు చేసిన మంచి పనులు ఏంటి అనేది ప్రజలకు తెలియాలి కాబట్టి, మీరు నాయకుడు అయిన తర్వాత మీరు ఏమి మంచి పనులు చేశారని తెలియాలి కాబట్టి దాని మీద నేను ఒక మంచి సబ్జెక్ట్ తయారు చేసుకున్నాను. తయారు చేసుకున్న కథను నేను ప్రజలకు చూపించాలనే ఉద్దేశంతో నేను దీన్ని ఇది చేస్తున్నాను. అందుకు మీ పర్మిషన్ కావాలంటే సరే ఒక 2 డేస్ ఆగి నువ్వు నా దగ్గర నేను నా కథ చెప్పు అన్నారు. చెప్పాను. చెప్పిన తర్వాత అన్నారంటే గో హెడ్ బాగుంది నువ్వు చేసుకో అన్నారు. తర్వాత కొంతకాలానికి ఆయన ఇదయ్యారు మీకు తెలుసు. ఇప్పటికీ ఈ సినిమాని నేను సెట్లోకి తీసుకొచ్చేదానికి ఇంత టైం పట్టింది నాకు. మరి ఆ తర్వాత నేను మన హీరో గారు మన నందమూరి తారకరత్న గారిని కూడా నేను కలిసి వారికి కూడా ఈ కథ వినిపించాను. వినిపిస్తే అన్న కొన్ని చిన్న చిన్న మార్పులు ఉన్నాయి అది చేయమన్నారు సారు. అది కూడా చేసి మళ్ళీ హీరో గారికి వినిపించాను. వినిపించిన తర్వాత గోహెడ్ చాలా బాగుంది మనం చేద్దామని చెప్పేసి ఆయన తారకరత్న గారు ఫస్ట్ నాకు కాన్ఫిడెంట్గా చెప్పారు. ఆయన చెప్పిన తర్వాత అప్పుడు నేను మా ప్రొడ్యూసర్ గారిని కలిసి సరే ఇది విషయం ఇదే అని చెప్పేసి చెప్పాను. నేను చెప్పిన తర్వాత ఆయనకు కూడా ప్రొడ్యూసర్ గారు ఆయన కూడా నేను కథ వినిపించాను. ఆయన కూడా కథ ఓకే అన్నారు బాగుందన్నారు. తర్వాత ఒక మంచి ముహూర్తంలో ఈ ప్లాన్ చేసుకొని ఇప్పుడు ఈ షూటింగ్ ఈరోజు నుంచి మేము ప్లాన్ చేస్తున్నాము. మా నిర్మాత గారు రాము రాథోడ్ గారు, ఆయనది అమరావతి. ఆయన మంచి బిజినెస్ అక్కడ హోటల్ బిజినెస్లు అవన్నీ ఉన్నాయి ఆయనకి. ఇక ఆయన ముందుకొచ్చి ఈ చిత్రం బాగుందన్నారు. పైగా ఆయన మంచి అక్కడ కార్యకర్త కూడా, ఈ పొలిటికల్ దీంట్లో కార్యకర్త టీడీపీలో కూడా ఆయన ముందుకొచ్చి చేద్దామన్నారు. దాని ప్రకారం మేము చేసుకుంటున్నాము. అట్లాగే ఈ ఊపిరింకి పిల్వంగాలని వచ్చిన మా అమ్మ శ్రీమతి జమున గారికి హృదయపూర్వక నమస్కారం చేస్తున్నాను. ఇప్పుడు తారక్ గారు మాట్లాడతారు. ఆర్టీఆర్ పథకంపై రాము రాథోడ్ గారిని నిర్మిస్తున్న దేవినేని ఓపెనింగ్కి వచ్చిన ఎలక్ట్రానిక్ మీడియా వారికి, ప్రెస్ మీడియా వారి అందరికీ కూడా నా నమస్కారాలు తెలియజేసుకుంటూ ఇవాళ చాలా సంతోషంగా ఉందండి. బికాస్ ఫ్యామిలీకి ఎంతో సన్నిహితులు ఆప్తులు దేవినేని పెద్దనాన్న గారి రోల్ పోషిస్తాం అనేది అదృష్టంగా భావిస్తున్నాను. అండ్ వన్ మోర్ థింగ్, శివనాగ్ గారు లాంటి ఒక వెరీ టాలెంటెడ్ డైరెక్టర్ అండి. ఐనో అంటే స్క్రిప్ట్ ఎంత బాగా తయారు చేస్తారనే విషయం నాకు తెలుసు. అందరికీ టైం అనేది ఒకటి ఉంటుంది, సో దిస్ ఫిలిం అనేది అందరికీ కలిసి వస్తుందని చెప్పి నేను నమ్ముతున్నాను. ఇట్స్ ఎ వెరీ న్యాచురల్ ఫిలిం అండి. ఇట్ ఈస్ నాట్ ఒక ఫిలిమీగా చేసింది కాదు, నిజమైన సంగత ఇన్సిడెంట్స్తో తయారు చేయబడిన సబ్జెక్ట్ ఇది. సో ఇట్స్ నాట్ ఎ ఫిలిమీ సబ్జెక్ట్. నెహ్రూ గారి పర్మిషన్తో అలాగే అవినేష్ అన్న గారి పర్మిషన్తో ఇదంతా చేయటం జరుగుతుంది. అండ్ రాము గారు లాంటి ఒక మంచి ప్రొడ్యూసర్ దొరుకుతుంది కూడా నేను అదృష్టంగా భావిస్తున్నాను. సో ఫిలిం ఇస్ ది స్క్రిప్ట్ ఇస్ అమేజింగ్ అండి. మీ బ్లెస్సింగ్స్, మీ అందరి బ్లెస్సింగ్స్ కూడా ఉండాలి. అలాగే మా అమ్మ జమున గారి చేతుల మీదుగా ఈ మూవీ ప్రారంభం అవుతాం అనేది ఇట్స్ వన్ ఆఫ్ మై లక్కీయెస్ట్ డే అని నేను చెప్తున్నాను. సో ప్లీజ్ బ్లెస్సెస్, ఈ ఫిలిం మంచి సక్సెస్ అవ్వాలి, ప్రొడ్యూసర్ గారు బాగుండాలి, ఇంకా రెండు మూడు కాదు ఇంకా చాలా సినిమాలు తీయాలని చెప్పి నేను కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. ముందుగా మీడియా వారి అందరికీ నా నమస్సుమాంజలి. ఆర్టీఆర్ ఫిలిమ్స్ తరఫున మీ అందరికీ మా నామస్సుమాంజలు. ఆర్టీఆర్ ఫిలిమ్స్ తరఫు నుంచి మీ అందరికీ మా నామస్సుమాంజలు. దేవినేని, ఈ దేవినేని పిక్చర్కి ప్రొడ్యూసర్గా చేయటం నా అదృష్టం. ఆయన నన్ను పైనుండి బ్లెస్ చేస్తారని ఆయన స్ఫూర్తితో, ఆయన ఇచ్చే ఒక మంచి పుషింగ్, పైనుంచి ఇచ్చే పుషింగ్ వల్ల నేను ఈ సెట్ని, ఈ యూనిట్ని బ్రహ్మాండంగా చేస్తానని, చక్కగా సక్సెస్ చేస్తానని, ఎక్కడ ఏ టెక్నీషియన్స్ ఎవరికి ఎలాంటి లోటు లేకుండా బ్రహ్మాండంగా చేస్తానని నేను ఆశపడుతూ మా హీరో తారక రత్న గారికి, మా డైరెక్టర్ శివనాగ్ గారికి, ఒక కసి ఉన్న డైరెక్టర్ శివనాగ్ గారు, ఆయన అనుకున్నాడు అంటే వచ్చేదాకా సాధించే శక్తి, ఒక శివశక్తి, అలాంటి డైరెక్టర్ నాకు దొరకటం నాకు చాలా అదృష్టంగా భావిస్తున్నాను.
అదే రకంగా నేను అన్నపూర్ణమ్మ గారి మనవడిలో చూశాను, ఆయన టాలెంట్, ఆయన చేసే విధానం అవన్నీ నచ్చి, సార్ నాకు స్క్రిప్ట్ వినిపించగానే ఓకే సార్ చేసేద్దాం ఎంతైనా కానీ అని చెప్పేసి నేను ముందుకు వచ్చేసాను. అదే రకంగా మా జమునమ్మ గారు ఆమె పక్కన కూర్చొని మాట్లాడే అదృష్టం నాకు వచ్చింది, ఆమెకు నా సుమాంజలు. అదే రకంగా ఒక మురళి క్యారెక్టర్కి ఒక నెంబర్ వన్ ఒక పవర్ఫుల్ క్యారెక్టర్ని ఎంచుకున్న మా డైరెక్టర్ గారికి, ఆ బాబుకి మంచి భవిష్యత్తు ఉండాలని, ఈ క్యారెక్టర్లో మంచి చాలా చాలా ఎవరు ఈ బాబు ఎవరు ఇంత అనేది అనుకునేలా చేస్తారని చెప్పేసి, ఆ బాబుకు మంచి భవిష్యత్తు ఉండాలని చెప్పేసి నేను మీ అందరి తరఫున నమస్సుమాన్యులు తెలుపుతూ ముగిస్తాను. అటువంటి మీడియా వారికి నిర్మాత రాము రాథోడ్ గారికి, హీరో రాణా గారికి, తారక రాముడు అలాగే అనేకమైన సక్సెస్ఫుల్ చిత్రాలు నిర్మించిన నా నిర్మాత మరియు దర్శకుడైన మా శివనాగు, నాకు దత్తపుత్రుడు ఈ మధ్యలోనే దత్తకి తీసుకున్నా, చిరంజీవి గారు లాంటి పెద్ద పెద్ద హీరోలతో కూడా కృష్ణగారు, చిరంజీవి, మరి అనేక మంది ప్రముఖ హీరోలతో కూడా మంచి జయప్రదమైన చిత్రాలు నిర్మించినటువంటి సీనియర్ డైరెక్టర్. ఇక్కడ మీ అందరికీ ఒక తమాషా చెప్పబోతున్నా. అది తమాషా అనుకోవచ్చు, లేదు అంటే అది నా అదృష్టం అని కూడా అనుకుంటున్నా. ఎందుకంటే నేను సినిమా రంగం నుంచి రిటైర్ అయ్యాను, 30 సంవత్సరాలు అయింది. ఒక రాజకీయాల్లోకి వెళ్ళాను, ఎంపీగా పదవి చేశాను, పార్లమెంట్లో మాట్లాడడం అయింది, సంఘ సేవకురాలిగా మారాను, కళాకారులకి సేవలు అందించాను, అన్నీ చేసి హాయిగా రిటైర్ అయిపోయి కూర్చున్నా. ఈ రోజుల్లో ఒక షాకింగ్ ఏమిటి అంటే, శివనాగేశ్వరరావు గారు ఫోన్ చేసి, అమ్మా నేను ఫలానా అతన్ని ఇన్ని సినిమాలు తనని తాను పరిచయం చేసుకొని ఒకసారి మీతో మాట్లాడాలి, రమ్మంటారా, మీ దర్శనం ఇస్తారా అని అడిగారు. అంత గౌరవం, అంత ప్రేమ, అయ్యో తప్పకుండా రండి సార్ అన్న. వచ్చాక విషయం ఏమిటి అంటే, అమ్మ అన్నపూర్ణమ్మ గారి మనవడు అని ఒక సినిమా నేను డైరెక్ట్ చేస్తున్నాను, అందులో ఒక రాణి గారు లాంటి జమీందారిని పాత్ర ఉన్నది. 2-3 రోజులే వరకు ఒక గెస్ట్ అపీరెన్స్ ఇస్తే నన్ను ఆశీర్వదించినట్లు అవుతుంది. మీరు ఎందరినో యంగ్ డైరెక్టర్స్ని నిర్మాతల్ని ప్రోత్సహించాలి, దయచేసి నాకు అవకాశం ఇవ్వండి. మీలాంటి మహానటికి దర్శకత్వం వహించే అదృష్టం నాకు ఇస్తున్న ఎంత పట్టుదల మనిషి అంటే, జమున 30 ఏళ్ళ తర్వాత మళ్ళీ సినిమాల్లోకి తీసుకొచ్చి సినిమా రంగు వేయించి మూవీ కెమెరా ముందు నిలబెట్టి డైలాగులు చెప్పించినట్టు ఈయనకే మా దర్శకుడికి దక్కింది. ఏదేమో శివారెడ్డి గారు ఈ గాంధీ పాత్ర చేస్తున్నారు, అయితే దేవినేని మురళీ పాత్ర అంటే అందరికంటే చిన్నవాడు, ఆ పాత్రని తేజ అని ఒక కొత్త కూరాన్ని మేము సెలెక్ట్ చేయడం జరిగింది. ఎందుకంటే మురళీ గారు, దేవినేని మురళీ గారు ఫేస్ కట్స్ దగ్గరగా ఉండి అదే వయసు అదే పర్సనాలిటీ ఉన్న మన తేజ కుర్రవాడండి. ఆ తేజని నేను ప్రొడ్యూస్ గారు అందరం కలిసి సెలెక్ట్ చేసుకోవడం జరిగింది. ఎందుకంటే మేము చెక్ చేసాము యూట్యూబ్లో కూడాను, అయితే మురళీ గారు పోలికలు దగ్గర దగ్గరగా ఉంటాయి, అదే ఏజీ,
అందుకని ఆయన్ని చూసాం. వీళ్ళు ముగ్గురు దీంట్లో వేస్తున్నారు, మిగతా ముఖ్య పాత్రలు